소송! 생각만 해도 머리 아프시죠? 소송 작성 대행 서비스. 그 과정을 제가 싹 알려드릴게요. 법률 절차. 와, 진짜 복잡하고 어렵게만 느껴지시죠? 당연합니다. 근데 걱정하실 필요 없어요. 제가 딱 8단계로 깔끔하게 정리해드릴게요. 자, 바로 시작하죠. 모든 건 상담에서부터 시작돼요. 이게 진짜 중요한 첫 단추거든요. 여기서 방향이 다 정해집니다. 이 단계에서는 핵심 쟁점을 파악하고 뭘 원하는지 명확히 해야 합니다. 당사자 정보도 다 모아야 하고요. 자, 이제 소장을 쓸 차례인데요. 이건 그냥 글쓰기가 아니에요. 딱 정해진 양식이 있습니다. 보시면 제목, 당사자, 그리고 뭘 원하는지, 왜 원하는지 이 네 가지가 핵심입니다. 소장이 준비되면 이제 증거를 모아야죠. 주장을 입증할 서류들이요. 이게 진짜 중요해요. 예를 들면 소송 위임장이나 주민등록등본 같은 것들이요. 물론 사건 관련 증거도 필수고요. 요즘엔 법원에 직접 갈 필요 없죠. 바로 이 전자소송 시스템 덕분에 아주 빠르고 편해졌어요. 시스템에 접속해서 사건 정보 넣고 당사자 등록하고 준비한 파일들 올리면 끝! 간단하죠? 소송을 하려면 비용도 내야 하는데요. 인지대나 송달료 같은 것들이 자동으로 계산돼서 나와요. 여기서 중요한 건 바로 납부 기한이에요. 이걸 놓치면 소장이 반려될 수도 있으니 꼭 지켜야 합니다. 납부까지 마치면 드디어 사건 번호가 나옵니다. 이제 이 번호로 모든 걸 추적할 수 있어요. 이 사건 번호는 의뢰인과 바로 공유하고요. 이걸로 사건 진행 상황을 계속 체크하는 거죠. 가끔 법원에서 서류를 보완하라고 보정 명령이 나올 때가 있어요. 주소가 틀렸다거나 하는 경우죠. 이거 받았다고 너무 걱정 마세요. 틀렸다는 게 아니라 그냥 수정해달라는 거니까요. 아주 흔한 일입니다. 자, 드디어 마지막 단계입니다. 서류가 다 정리되면 법원에서 재판 날짜, 즉 변론 기일을 알려줍니다. 그럼 통지서를 받고 혹시 일정이 안 맞으면 변경 신청도 할 수 있고요. 이제 재판 준비에 들어가는 거죠. 한번 정리해 볼까요? 결국 이 모든 과정은 상담, 서류 준비, 전자제출, 그리고 사후 관리 딱 이 네 가지예요. 어떠세요? 복잡해 보였던 소송 절차, 이제 길이 좀 보이시나요? 당신의 권리를 위한 첫걸음, 이제 시작할 때입니다.